కడప జిల్లా ఒంటిమిట్ట మండలం గ్రామీణ ప్రాంతాల్లో నీటి వనరుల పరిరక్షణ, చెరువుల అభివృద్ధికి రాష్ట్ర ప్రభుత్వం ప్రాధాన్యత ఇస్తున్న నేపథ్యంలో గంగపేరూరు చెరువులో కంప చెట్ల తొలగింపుకు శుక్రవారం రాజంపేట తెలుగుదేశం పార్టీ ఇన్ఛార్జ్ జగన్మోహన్ రాజు ఆదేశాలతో ప్రారంభమయ్యాయి. చెరువులో పెరిగిన కంప చెట్ల తొలగింపునకు సుమారు 5 లక్షల నిధులు మంజూరు కావడంతో జేసీబీల సహాయంతో పనులు చేపట్టారు. ఈ సందర్భంగా ఎంపీడీఓ సుజాతమ్మ టెంకాయ కొట్టి పనులను ప్రారంభించారు. చెరువులో కంప చెట్లు విస్తరించడం వలన నీటి నిల్వ సామర్థ్యం తగ్గుతూ రైతులు, పశుపోషకులు ఇబ్బందులు ఎదుర్కొంటున్నారని తెలిపారు. ప్రస్తుతం చేపడుతున్న పనుల ద్వారా చెరువు సామర్థ్యం పెరిగి భవిష్యత్తులో వర్షపు నీటి నిల్వకు అనుకూల పరిస్థితులు ఏర్పడతాయని పేర్కొన్నారు. గ్రామీణాభివృద్ధి, నీటి వనరుల సంరక్షణకు ప్రభుత్వం ప్రత్యేక కార్యాచరణ ముందుకు సాగుతోందని, చెరువుల పునరుద్ధరణ ద్వారా వ్యవసాయ రంగానికి బలోపేతం కలుగుతుందని స్థానిక నాయకులు అభిప్రాయపడ్డారు. ఈ కార్యక్రమంలో గంగపేరూరు చెరువు చైర్మన్ కె వెంకట్రమణ, టీడీపీ సీనియర్ నాయకుడు బొబ్బిలి రాయుడు, ఇంజనీరింగ్ అసిస్టెంట్ లలిత్, గ్రామ సచివాలయ కార్యదర్శి సౌజన్య, సుబ్బయ్య బాబు, వెంకటేష్ తదితరులు పాల్గొన్నారు. గ్రామ ప్రజలు చెరువు అభివృద్ధి పనులు ప్రారంభం కావడంపై హర్షం వ్యక్తం చేశారు.